คือหน้าดำแท้ ปิดโพเชียลก็คนหลายว่าแม่นหมอย บัดสิเว้า อ่อนเฮ้ย สบายดีเด้อพี่น้อง เอาขนบัวไว้จงไว้นำแหน่ ให้มันติดตามปงตามปีกมันน่ะ เป็ดตายจ้า ลมเป็ดอีกแล้วพี่น้อง ลมเป็ดอีกแล้ว เออ ตอนเอฟซีมาก็ตายเนาะ ตอนนี้ เนื่องในโอกาสอะไร เนื่องในโอกาสอยากกินเด้อพี่น้อง เพิ่นเอิ้นหมู่พวก เนื่องในโอกาสอยากกินเนาะ เฮ็ดจั่งใด๋ซะ จ้า วันแรงงาน อุ๊ย วันแรงงาน วันแรงงาน เนื่องในโอกาสวันแรงงานเนาะพี่น้อง วันรวมตัวเด้อล่ะพี่น้อง รวมตัวกันจ้า แต่ทำงานมาทั้งเดือนเนาะ วันนี้วันแรงงานนี่นี่นะ แล้วก็สิ้นเดือนด้วย แล้วก็เริ่มต้นเดือนใหม่ พรุ่งนี้วันรวยได้หวยอะไรอีน้อย น้อย บอกแน่ ผู้ใดได้ตัวใด บอกแน่เด้อ อยากรวยนำเด้อ มันถือมาตั้งแต่พุ้น สมัยถือสามโตพุ้นแล้วเลย ถือสามโตบ่ได้นะ เลขสามโตบ่ได้เลยนะ กับคนเป็น บ่เคยถือเลย บ่เคยเลย ถ้าเราจะได้เงิน มันเป็นเงินเท่าไหร่นะ ที่ขาก็มีหยังดอกพี่น้อง แม่เสี่ยวมาลาเพิ่นเลี้ยง จักเพิ่นเลี้ยงในโอกาสหยังบ่ฮู้ดอก ได้ยินคุยโทรศัพท์แวบๆ อยู่พี่น้อง เพิ่นน่ะเลี้ยง ปาก เอาเมา นะพี่น้อง ได้ยินแวบๆ อยู่ จักว่าเพิ่นเลี้ยงหยังบ่ฮู้พี่น้อง เฮ็ดจั่งใด๋ซะ ก็เอานำ ซื้อเลขเสือแล้วเด้อมื้ออื่นน่ะ พี่น้อง มื้ออื่นนี่เลขเสือเลขสิงห์นี่ล่ะพี่น้อง มื้ออื่นน่ะ เพราะว่างวดที่แล้วออกสิงห์มัน เออ สิออกเสือนี่แหละ โอ้ยเสือ มื้ออื่นนั่น เฮ้ย มันก็มาคู่กัน เสือพี่น้อง แม่นเลขเสือ 064686 โอ้ย คือมืดแท้ กะซ่างมันพี่น้อง อย่าว่ากล่องมั่วเด้อพี่น้อง เฮ้ย อยากซื้อหลายคือเก่าแต่บ่มั่นใจ ส่วนมากมันออกตัวมาบ่มั่นใจเนาะนะ เออ ถึงเทื่อนั้นนี่มันมีสามบุญกัน มี เป็ด หนึ่งที่บ่มั่นใจแล้วก็เอาหน่อยหนึ่ง เป็ดก็บ่ได้หนักปานใดดอกพี่น้อง 3 โลปลายๆ นี่ล่ะพี่น้อง แม่เสี่ยวมาลาเพิ่นกันเนาะ คือว่าแล้วเพิ่นก็ดี แต่ก็เอานำเพิ่นครึ่งหนึ่งดอกพี่น้อง บ่นำเพิ่นเบิด ว่ามันจ่ายดี ตกลงแล้วมันซื้อเป็ดกูบ่ แม่นบ่ พอเสี่ยวอยากเดียอยากขาย โอ้ แต่ก็เอาพอเสี่ยวนำครึ่งหนึ่งแหละแม่เสี่ยว บ่ได้เอานำแม่เสี่ยวเบิดเต็มเบิด 3 โลดอก นั่นแหละว่าได้เสี่ยวเป็ดจะมีบ่ มันก็ว่าเราได้ บ่อยากโคก กินแล้วเพิ่นว่า บ่ได้ซื้อบ่ได้ขายดอกแม่เสี่ยว ให้กินซื่อๆ นี่แหละ ให้กินซื่อๆ นี่แหละ บ่ได้ซื้อบ่ได้ขาย โอ้ยนางมาเช็ดเลือดแป้งน้อง ถ้าเบิ่งมัน สิได้กินหรือบ่ได้กินจั่นได้ขวายอยู่ กิน สิไปหาซื้อเครื่องมาไว้ เฮ็ดเลือดแปลงกับคนกินเลือดแปลงก็บ่ได้มี เฮาก็บ่ได้กิน เพิ่นกับแม่เสี่ยวอำมาลาก็บ่ได้กิน อ้ายแก้วก็บ่ได้กิน แก้วก็กิน มีกินอยู่ผู้เดียวคือ เฮ็ดหน่อยหนึ่งเนาะ แม่นเฮ็ดหน่อยหนึ่ง เออเฮ็ด เออ เพื่อคนอื่นเฮ็ดบ่สร้างก็ยังอันเดียวเว้ย สิเอาแต่เอิ้นมันเฮ็ดไปทางเจ้า แม่น ลุงดอกกับ ไปหาตัดเอาเครื่องออกมา ลุงดอกกับอ้ายลำไย โอ้ย ใส่แต่ขนบัวนี่แล้ว ขนบัวหลายหลาย เผามันก็นั่นบ่แม่นติเฮ้ย โอ้ย มันเป็นขนไก่เด้อ มันก็มันเป็นส่วน แม่นบ่ คือไอ้เต่าเราควร เราเอามีดดามเนาะ มีดโกนหนวด เราขนบัวมัน เราก็แทะ แทะ แทะ เราเฮ็ดละเอียดอีหลีใด เอ้ยเต่าเราเฮ็ดละเอียดคัก โอเคเด้อ มีกุ มีกุ มี นางมัน แต่เฮาบ่ได้ซื้อมาไว้เด้แหละ สิเจียวอยู่นี่นะ ปลา เป็นตามันอีหลีเนาะ เบิ่งโตมันน่ะ เป็นตามันอีก สิ้นเดือนมันจะเข้ากิน ถ้าเราเรื่องขายมันคงนั่นน่ะ กุหลาบเลย แต่แรกๆ กูถ่ายคลิป อันนี้ยูทูบของมีกับของมีน่ะ ซื้อเป็ดมาเลี้ยง ซื้อเป็ดมา 3,000 ก็หลายนะเว้ย พันนี่ไงเดี๋ยวเลี้ยง โอ้ย น้ำเปลือกหัวอาหารอยู่คืน ฝนตกแล้วพี่น้อง ฝนตกแล้ว ฝนก็สิตกแฮงๆ ก็บ่ตกเนาะ ตกพอ ตกลงมากับใบไม้ก็บ่พอสิป่งเนาะ บ่พอหน่อไม้สิออก บ่พอเห็ดสิออกนะพี่น้อง ตกฮะ คืนลงมาเป็นหยัง เอาน้ำไหลตามหนทางนี่ เฮาสิไปเยื้องกบต่อเนาะ เฮาสิไปเยื้องกบต่อแล้วพี่น้อง ฝนแฮงอีหลีนี่ ฝนมาแล้ว พี่น้อง ได้ไปเยื้องกบแล้วพี่น้อง มื้อแลงได้ไปเยื้องกบแน่ๆ ไฟโคมก็ซื้อมาใหม่ๆ เลยพี่น้อง ตกลงมาแฮงๆ ตกลงมาแฮงๆ แม่เสี่ยว บ่ต้องเมือเด้อ มื้อแลงไปเยื้องกบเนาะ ฮะ ไปเยื้องอึ่ง เยื้องกบ แฮงแล้วพี่น้อง เริ่มแฮงขึ้น แฮงขึ้นแล้ว ตกลงมาเบิดคืนนี่โลด มีแฮงเด้ ได้เห็นน้ำฝนแล้วพี่น้อง ตกลงมาแฮง จะได้เย็นๆ เนาะ พี่น้อง หยุดละ เห็ดบดออกแล้วบัดนี้นั่น จักว่าฮอดเห็ดละโงก ผู้จักสิออกเนาะ เห็ดบด เห็ดเผิ่ง เห็ดปวก พี่น้องเอ้ย เตรียมตัวพี่น้อง อีก 2 วัน ฝนตกลงมามื้อนี้ แต่บ่ฮู้ว่ามันตกทางบ้านแม่เสี่ยวตุ้ยหรือบ่เนาะพี่น้อง ทางนี้ก็ถือว่าตกแฮงเติบอยู่ได๋นี่นั่นน่ะ น้ำหงอยู่ สิได้หาเห็ดแล้วพี่น้องเอ๋ย จะได้หาเห็ดแล้วเนาะ แม่เสี่ยวว่างแล้ว ไปแม่ ปอยนี่แหละสิเฮ็ด ไปโลดเด้อ ไปโลดเด้อ ฟ้าฮ้องละ อู้ พี่น้อง ยังมาแฮง ตกเบิดคืนเด้อ ส่วนบ่าวเอื้อไปเยื้องอึ่ง เพิ่นแฮงปวดคือหยังเรื่องเยื้องอึ่งเยื้องกบนะ ส่วนอันนี้ก็คือต้มนะพี่น้อง อี๊ด ข้อยใส่น้ำหลายไปบ่นี่ ต้มเป็ดจ้ะ ต้มเป็ด ฝนตกแฮงอีหลี อี๊ด แฮงอีหลี ตกลงมา ตกลงมา ตกลงมาแฮง เทวดาเอ้ย ตกลงมาแฮง เฮาสิได้ไปหา ปี๊ด สิได้เมือบ้านอยู่บ่พี่น้อง สิได้หาเห็ดหาของป่าแหละ ปี๊ด ตกลงมาเบิดคืนนี่พี่น้อง บ้านตุ้ยๆ ตกอยู่บ่เด้ เดี๋ยวสิโทรไปถามนางพี่น้อง ถ้าบ้านตุ้ยๆ ตกแฮงส่ำนี้นะพี่น้อง มื้ออื่นมื้อฮือเฮาก็จะได้เดินป่าแล้วพี่น้อง เห็ดก็ออกเพียบแล้วพี่น้อง คนสิเต็มป่าแล้วบัดนี้พี่น้องเอ้ย ปี๊ด ห้วย ก็ถือว่าแฮงเด้ ถ้าตกส่ำนี้ แล้วก็ตกเนี่ยนั่นเฮิงกว่าทุกๆ ครั้งอีก ปกติแล้วมันมาแป๊บเดียวไง แต่มื้อนี้มันมาแฮงอยู่พี่น้อง พุ้น น้ำจนหนทางพี่น้อง ก็ถือว่าแฮงแล้ว น้ำจนไหลสายคงสายคานี่ ส่วนอันนี้เฮาก็สิเฮ็ดเลือดแปงพี่น้อง เลือดแปงนะจ๊ะ ว่ามันสิเข้มบ่พี่น้อง เสี่ยวมาลาเพิ่นไปเฮ็ดอีนั่นเล็บอยู่พี่น้อง มาจ้ะ ข่อยปรุงเลยได้นี่ เดี๋ยวกูเอามันคนแน่ เอาอีหยัง ถ้าถั่วอยู่หั่น หัวกับหัวใส่โต๊ะหม่องเตา เฮ้ย เอาอันนั้นมา ยังตกแฮงอยู่พี่น้อง ยังแฮงอยู่ มาจ้า สิเฮ็ดเลือดแปงพี่น้อง ขั่วแล้วเบิดเลยได้นี่พี่น้อง ตอนไหน แน่ อันนั้นยังบ่ได้ซื้อเขาอยู่ อิหยังบ่ทันซื้อ กระเทียมเจียวก็มีในตู้เย็นน่ะ ไอ้ พี่น้อง ข่อยสิชวนบ่าวเอื้อไปเยืองมื้อแลง บ่าวเอื้อเพิ่นไปเยืองอยู่แล้วมื้อแลงพี่น้อง เนาะครับ เราจะไปเยืองอึ่งเยืองกบกันมื้อแลงเนาะพี่น้อง แฮงๆ พี่น้อง ยังบ่ทันได้หยุด ตกมันจั่งสิสัก 3 มื้อนี่เป็นหยัง โอ้ย ฝนตกลงมาเฮาก็สิบ่ได้เฮ็ดคอกหมูเนาะพี่น้อง ตกลงมาแฮงมื้อนี้มื้อเดียวนี่ พี่น้อง เป็นตาม่วน ได้เห็นฝนตกแล้วก็ม่วน บัดนี้สิฮอดฤดูเฮ็ดนาแล้วพี่น้อง สิได้หาเห็ดหาโน่นหานี่แล้วพี่น้อง ม่วนบัดนี้ นั่งเจียวหนังมันพี่น้อง โอ้ย หางอยู่เลยเนาะ อย่าว่า อย่าให้มันเปื่อยๆ ต้มมันเปื่อยๆ มันจั่งแซ่บ โอ้ย บ่เป็นหยังดอก ดี แต่ว่าเฮาเปลี่ยนรถเป็นน้ำยาง เป็นน้ำยางว่ะ เป็นยางน้ำ พี่น้อง ข่อยสิพาไปเบิ่งแม่เสี่ยวมาลา นางทำสวยพี่น้อง นางทำสวย ทำสวยรอใครเอ่ย ทำสวยรอใครเอ่ย ทำเลิงทำเล็บ เล็บตึงเล็บตีน อุ้ย ฝุ่น เป็นได้นะเนาะพี่น้องเนาะ พี่น้องคิดคือข่อยบ่ สงสัยคือข่อยบ่ พี่น้องบอกบ่ได้สงสัยดอก ตกแบบนี้ก็พอตกเนาะพี่น้อง ตกแล้วมันบ่มีลมมานะ เฮาย้านอย่างเดียวคือเฮาย้านลมพี่น้อง ถ้าฝนตกมันมาแฮงมาอิหยังอะ เฮาย้านแต่อย่างเดียวคือลม วันก่อนนั่นที่มันไปตกทางบ้านบ่าวลีโอเนาะพี่น้อง แถวแถบสารวัน แถวบ้านบ่าวลีโอพี่น้อง แม่บ่าวลีโอบอกว่า แม่ข่อยบอกว่ามันลมเด้ เพิ่นย้าน เพิ่นว่าอยู่กับหลานสองคนแล้วเพิ่นย้าน เพราะว่าลมมันมาแฮงเด้พี่น้อง แล้ว รู้สึกเย็นเลยพี่น้อง เย็นสดชื่นขนาด โอ้ย ไข่ก่อนเลย มันขนปาด เออนะ เออนะ ซีมต้มก่อน น่ากินบ่ครับพี่น้อง น่ากินบ่ ต้มเป็ดเนาะครับ ต้มเป็ด ซีมก่อน แซ่บคักแซ่บแน่พี่น้อง นัวนัว เบิ่งพี่น้อง น้ำไหลทางย้อน พี่น้องเห็นบ่ โอ้ย น้ำไหลลิดๆ เลยพี่น้อง แฮงบ่แฮงก็เบิ่งเอา มาอีกแม้สักยุกหนึ่ง ใส่สะเลือด ทรงคืออยู่บ่ ว่ามันจะเป็นไหม คนตะไคร้นะจ๊ะ ตะไคร้ แซ่บเป็นแท้แน่นอน สิเฮียนเฮ็ดจนมันเป็น แล้วไปก็สิเฮ็ดเลือดแตงขายค่ะ ทุกคนเลย โรยหอมลงไป เป็นตาอยากเลยเนาะ น่าเป็นตาอยากอยู่หรอกค่ะ ใส่หอมเจียว นี่บ่ คนมันไม่ได้ชิมากมืดเลยให้มันมืดเลย แม่นบ่ มาอีก มาอีกแฮงๆ พุ้น แม่น แม่น ทางพุ้นมืดแฮงอีหลี เจียวอร่อย อร่อย บ่าวเอื้อสากไผคมไว้แล้วแหละ เป็นอย่างอื่น ใส่มาสองถุงเนาะ มันจะได้แซ่บๆ ใส่หลายๆ โลดหอมเจียว ใส่หอมเจียวหลายๆ นั่นแหละแซ่บ เขาเฮ็ดขายอยู่ในร้านนั่น ร้านอยู่ปากเซนั่น แซ่บ แซ่บเด้ แต่ว่าตัวเองบ่มัก แต่ว่าตัวเองเคยซิมนะ ฮากแตก แต่ว่าแซ่บ แต่ว่าขายดีอีหลีใด จานส่ำนี่ ส่ำนี่แหละ ขายนะ แพงใด จานหนึ่งน่ะ แต่ส่วนมากเห็นเขาสั่งกินน่ะ มีแต่จานละ 80 50 นะ อันนี้ก็ใส่แล้วบ่ เขาทอดหมักแล้ว อันนี้ที่มันมัน เอาเลือดลงก่อนเลย ใส่แล้ว บ่ เอาเลือดลงก่อน มันสั่นเลยต้องโรย เจียวดอก แม่น จั่งโรยกระเทียมเจียวเนาะ กับอันนั้นข้างบน อ่ะ บ่มัก เอาละสั่ง เอาหลายอยู่ มันต้องทำ อ้าว คือใส่น้อยแท้ถั่วดิน เออ บางครั้งมันบ่มัก เฮาสิใส่เลือดตอนใดซะ ใช่ ใส่ลงโลดเลือดมัน มันสิกางได้จั่งใดใส่ เราก็จะปรุงเลือดเนาะพี่น้อง คล้องใส่อยู่บ่ คล้องใส่จอบอยู่บ่ ฮะ มันเค็มอยู่เลย เค็มมันคือบ่คล้องเอาแบบใส่จอบ 1 ต่อ 2 1 ต่อ 2 จอบเขาเฮ็ดนั่น 1 ต่อ 2 จอบ น้ำสอง เลือดหนึ่ง เค็ม เอาน้ำมาใส่ ป่นน้ ำ กับบดกล้ามเลยค่ะ น้ำนี่ก็นัว อันนี้ไหม จักสิกล้ามหรือบ่กล้าม หรือสิกล้ามหรือบ่กล้าม บ่กล้ามก็สดโลด ข่อยเบิ่ง เลือด ข่อยเบิ่ง ยังสิใส่อีก สิใส่อีกติ มันสิแซ่บจั่งใด๋ โอ้ย เขาพูดกะปิเฮ้ย ข่อยว่าบ่ส่ง ไม่น่ากินเลย โย่ ท้องตัวเองบ่กินเลย มันไปหากิน เนาะ โรยผักหอมเสริมพี่น้อง ลงไป เนาะครับ ซอยเอาไว้เดี๋ยว ไปเบิ่งต้มก่อน หอมเด้ หอมแฮงอีหลี ลองซิมรสอีกก่อนพี่น้อง สามารถแซ่บโพดแซ่บโพดแท้ๆ ต้มนะ แซ่บอีหลีพี่น้อง ใส่ของดีลงไปหน่อยหนึ่งเลยพี่น้อง นัวคักขนาด จักไผสิย่างเซ่บ่ฮู้เด้อ จักไผสิขับรถเที่ยงบ่เที่ยง ส้มอ้อยห้อยพี่น้อง ฝนตกทางพุ้นพี่น้อง ตกแฮงแฮงอีหลี กิน อุ๊ย ข่อยเอามือสีดเลย ดม เขาว่าบ่ให้เอามือสีดบ่พี่น้อง ลุง อีลุงลงกินน้ำพี่น้อง ลุงลงกินน้ำพี่น้อง ขี่จักรยานอยู่เด้อ พูดแล้วทั้งนั้นแล้วเบิ่งโลด ตามรถถีบมา โอ้ย มันฮ้อนไง มันนุ่งนะ ว่าท่านผู้บ่าวพลังแล้วเห็นเล็บ เฮ้ย เจ๊ ตกแฮงอีหลีพี่น้อง ฝรั่งน่ะ ผู้บ่าวฝรั่งมาน่ะ เริ่มเป็นรูปเป็นร่างแล้วพี่น้อง กำลังขึ้นโครงหลังคาเนาะพี่น้อง เก่งแท้ บ้านคืมสว่างก็มีฝรั่งเด้อพี่น้อง โอ้ย แก้เสือ ปั่นรถถีบพี่น้อง ปั่นจักรยานไป พู้น มาแต่ทางใดเด้ เฮ้ย บ่แม่นผัวยายเจี๊ยบบ่ ผัวยายเจี๊ยบบ่จัก ตามหาเมียนั่น เมียนอนอยู่ เอ้ย คือบ่หนาว ตั้งว่าลาวบ่หนาว เฮ็ดเล็บใส่แว่นตาได้พี่น้อง ใส่แว่นตาเฮ็ดเล็บบ่ธรรมดา โดยเอ้ยว่าจังได๋ ใส่ มันก้ามอยู่บ่ นี่นะ ก้ามอยู่ ก้ามอยู่ ทานอยู่จ้า ไปยกออก ไปตั้งกินอยู่เตียงนั่นหลาย กินนำกันแล้วนะ กินนำกันเลย อุ๊ย ต้มกับบ่มีแจ่ว เฮ็ดเอาแจ่วน่ะง่ายๆดอก แจ่วตับนี่ บ่ เฮ็ดแจ่วพริกอีนั่นแหละ พริกป่นเอา แจ่ว แจ่วน้ำลูก มันของดีได้ ใส่ของดี ใส่ของดี ใส่หมูยาขี้ มันบ่เป็นหยังดอก มันบ่ได้ใส่หลาย ใส่อันท่อนหนึ่งสองท่อนนี่ เอาไปถิ่ม มาสามอื่นมาเฮ็ดงานบ่ได้นะ เอา คือบ่สดน้ำมันบ่เป็นหยัง เดี๋ยวอีกทีเดียวก็อีกบ่สด สาวกระโตกมาหน่อยไหม บ่เอาอันนี้ออก เอาอันนี้ออก บ่ เอาอันใหม่บ่ บ่ทันได้กินก็ไล่เมือเลย ลาวสิเมือ บ่ได้ไล่เจ้า ไม่เอาอันนี้นะ ลาวสิเมือมันไม่อยู่ มันบ่ได้ก้งบ่ได้กาม เป็นน้ำจัง อันลาบเป็ดอันนี้บ่แม่นอัน เป็นน้ำจวงดวงอยู่ อ่ะ ลงมือจ้า กล้ามบ่กล้ามก็กิน จะกินแบบบ่กล้าม แซ่บบ่แซ่บก็ซิมเบิ่งจ้า สองฟ้าบอกนะจ้า กินสักนะ เนาะ เป็ดกะตัวน้อยเดียวหนึ่งดอก 3 โลหนึ่ง อ่ะ นั่งลงดู นั่งลงนี่เด้ กะข้าวฮ้อน ข้อยกะนึ่งเฮิงเติบแล้ว มันกะสิเซาฮ้อนตัวเฮ้ย อ่ะ คลิปนี้กะสิเก็บภาพบรรยากาศไว้ส่ำนี้จ้าพี่น้อง มาเด้อจ้า เลือดแป้งแซ่บๆจ้า สบายดี มาแม่น้อย